హాయ్ హలో నమస్తే వెల్కమ్ టు శ్రీనివాస్మెక్ ఛానల్. ఈరోజు ఈ వీడియోలో మనం RRB NTPC CN01 of 2019 సంబంధించినటువంటి రివైజ్ రిజల్ట్స్ యొక్క డేటాలో భాగంగా కోర్టు కేసు ఏదైతే వేయడం జరిగిందో దానికి సంబంధించి లేటెస్ట్ అప్డేట్ అని చెక్ చేద్దాం. అండ్ అదేవిధంగా ఫస్ట్ హియరింగ్ ఎప్పుడు అనేది కూడా డీటెయిల్గా డిస్కస్ చేద్దాం. కాబట్టి ఈ యొక్క వీడియోని చివరి వరకు చూడండి. చివరి వరకు చూస్తేనే మీకు ఉన్నటువంటి డౌట్స్ అన్ని కూడా క్లారిఫై అవ్వడం జరుగుతుంది. సో ఇక్కడ మనకు కేసు అనేది ఈ నెల 25వ తారీఖు రోజు వేయడం జరిగింది. అయితే దాంట్లో కొన్ని మిస్టేక్స్ ఉండడం వల్ల అది కొంత ఇష్యూ రావడం వల్ల మనకి ఇంకో కేసు అయితే వేయడం జరిగింది. సో ఫైనల్లీ కోర్ట్ అయితే యాక్సెప్ట్ చేయడం జరిగింది ఆ యొక్క డేటాని. సో ఫర్దర్గా మనకైతే ఈరోజు కేసు అయితే అఫీషియల్గా అయితే కోర్ట్ అయితే రిసీవ్ చేసుకోవడం జరిగింది. సో దాని యొక్క మెయిన్ డేటాలోకి వెళ్ళిపోదాం. సో మనకి ఒక కేసు అనేది సెంట్రల్ అడ్మినిస్ట్రేటివ్ ట్రిబ్యునల్ అయితే తీసుకోవడం జరిగింది. సో దిస్ ఈస్ ద అఫీషియల్ సైట్, మీరు కూడా చెక్ చేసుకోవచ్చు. అండ్ ఇక్కడ కనిపిస్తుంది కదా కేస్ మేనేజ్మెంట్ సర్వీసెస్లో కేస్ స్టేటస్. సో దీనిపైన క్లిక్ చేస్తే మనకి ఈ విధంగా ఓపెన్ అవుతుంది. అండ్ ఇక్కడ మనం డైరీ నెంబర్ కానీ కేసు నెంబర్ కానీ ఎంటర్ చేయొచ్చు. డైరీ నెంబర్ వచ్చేసి 1858, ఇయర్ వచ్చేసి 2022. సో దీనిపైన సెర్చ్ బటన్ క్లిక్ చేస్తే మనకి ఈ విధంగా వస్తుంది. కేసు నెంబర్ వచ్చేసి 827/2022. అండ్ అదేవిధంగా డేట్ ఆఫ్ ఫిల్లింగ్ వచ్చేసి 25/3/2022. అప్లికెంట్ వచ్చేసి సందీప్ కుమార్ అండ్ అదేవిధంగా అదర్స్ అండ్ అదేవిధంగా రైల్వే అండ్ అదర్స్. సో ఇక్కడ మోర్ డీటెయిల్స్ కనిపిస్తుంది కదా. సో దీనిపైన క్లిక్ చేసినట్లయితే మనకి ఈ విధంగా ఓపెన్ అవ్వడం జరుగుతుంది. సో కేసు యొక్క హియరింగ్ అనేది రేపైతే ఉండడం జరిగింది 30/3/2022. సో రేపైతే హియరింగ్ ఉంది, అది కూడా ఏ కోర్టులో కోర్ట్ నెంబర్ 1 అయితే ఉండడం జరిగింది. సో అండ్ అదేవిధంగా రెస్పాండెంట్ సంబంధించి ఇక్కడ మనకు అన్ని రైల్వే బోర్డ్స్ అయితే అటాచ్ చేయడం జరిగింది. అండ్ అదేవిధంగా కోర్ట్ ఫీజ్ అండ్ అదేవిధంగా ఇంకో కేసు కూడా వేయడం జరిగింది. ఆ యొక్క కేసు బేస్ పైన మనకి ఒక ఫైనల్ డేట్ అయితే జరగబోతుంది, దట్ ఈస్ 1943/2022. అండ్ అదేవిధంగా కేసు నెంబర్ వచ్చేసి 889/2022. ఇది ఈ రోజు చేసినటువంటి కేసు, ఓకేనా. సో 25th రోజు ఒక కేసు వేయడం జరిగింది. దాంట్లో డాక్యుమెంట్లో కొన్ని ఎర్రర్స్ ఉండడం వల్ల మళ్ళీ మనకి ఇంకో కేసు వేయడం జరిగింది 1943/2022 అని. సో ఇది కేసు ఇస్ డిఫెక్ట్ ఫ్రీ కాబట్టి దీన్ని వీళ్ళైతే తీసుకోవడం జరిగింది. సో దీని బేస్ పైన ఓవరాల్గా ఈ రెండు కేసెస్ని కలుపుకొని మనకి ఒక ప్రొసీజర్ అయితే జరుపుతున్నారు, ఓకేనా. మనకి ఇక్కడ రెండు కేసెస్లో దట్ మీన్స్ 889/2022 అండ్ అదేవిధంగా 827/2022 ఈ రెండింటికి కలిపి మనకైతే ఒకటే ప్రొసీడింగ్స్ అయితే జరగబోతున్నాయి. అండ్ అదేవిధంగా నెక్స్ట్ ఈ యొక్క టోటల్ డేటా అనేది కోర్టులో మనకు అప్డేట్స్ అయితే అవ్వడం జరుగుతుంది. అండ్ అదేవిధంగా రైల్వే వర్షన్లో కనుక తీసుకుంటే మనకు NTPC రివైజ్ రిజల్ట్స్ బేస్ పైన ఆల్రెడీ సైట్ అయితే హోల్డ్లోకి అయితే తీసుకోవడం జరిగింది. సో ఇక్కడ మనకు కనిపిస్తుంది కదా రైల్వే NTPC సంబంధించి రిజల్ట్స్ యొక్క సైట్ ఇది. సో ఈ యొక్క లింక్లో మనం క్లిక్ చేయగానే మార్నింగ్ దాకా ఏమొచ్చిందంటే క్యాండిడేట్ ఒక రిజిస్ట్రేషన్ నెంబర్, డేట్ ఆఫ్ బర్త్ ఎంటర్ చేస్తే తర్వాత మనకి ఒక డేటా వచ్చేది. ఇప్పుడు దాని మొత్తాన్ని కూడా తీసేసుకుని మనకు డైరెక్ట్గా ద లాగిన్ ఫామ్ విల్ బి లైవ్ షార్ట్లీ. సో ఈ విధంగా డేటా రావడం జరుగుతుంది. కొద్దిసేపు అయిన తర్వాత మనకు టైమర్తో సహా అయితే రావడం జరుగుతుంది. సో ఏ టైంలో మనకు రిలీజ్ అవుతుందని, లేదంటే మనకు ఒక నోటీస్ అయితే ఇష్యూ అవుతుంది. నోటీస్ తర్వాత ఈ యొక్క డేటా వస్తుంది. అయితే యాక్చువల్గా మనం కోర్టు కేసు అనేది కొద్దిగా టైం పడుతుంది అనుకున్నాం, కానీ వీళ్ళు ఇమీడియట్గా రియాక్ట్ అయిపోయి ఇంకో కేసు వేయడం వల్ల కోర్టు హియరింగ్ అనేది ఇమీడియట్గా రావడం జరిగింది, ఓకేనా. రెండు కేసెస్లో మనకు ఒకటి ఎర్రర్ ఫ్రీ ఉండడం వల్ల ఇమీడియట్గా హియరింగ్ అయితే వచ్చింది. సో ఈ యొక్క హియరింగ్ జరుగుతూనే ఉంటుంది, NTPC రివైజ్ రిజల్ట్స్ ప్రాసెస్ అవుతూనే ఉంటుంది అంటిల్ అండ్ అన్లెస్ కోర్ట్ గివ్స్ స్టే. కోర్టు స్టే ఇచ్చేదాకా మనకు రిక్రూట్మెంట్ ప్రాసెస్ యాజ్ ఇట్ ఈస్గా అవుతుంది. కోర్టు కనుక స్టే ఇవ్వకుంటే మనకేం ప్రాబ్లం లేదు. ఒకవేళ కోర్టు కనుక స్టే ఇస్తే అప్పుడు మనకు ఇచ్చిన రివైజ్ రిజల్ట్స్ కూడా యూటిలైజ్ అవ్వకుండా ఆగిపోతాయి, ఓకేనా. ఈలోపు రివైజ్ రిజల్ట్స్ వచ్చినా ఆగిపోవడం జరుగుతుంది. దట్ మీన్స్ దానిపైన ప్రొసెసింగ్ జరగకుండా మ్యాక్సిమం అయితే అంత దాకా వెళ్ళదు. రైల్వే కూడా దానికి తగ్గట్టే రియాక్ట్ అవుతుంది, ఇమీడియట్గా ప్రూఫ్స్ కూడా సబ్మిట్ చేస్తుంది. ఈ ఇష్యూ అనేది తొందరగా క్లియర్ చేస్తుందని అయితే ఎక్స్పెక్ట్ చేద్దాం. సో దిస్ ఈస్ ద లైవ్ డేటా ఫ్రెండ్స్, దిస్ ఈస్ ద లైవ్ అప్డేట్ ఫ్రమ్ ద క్యాట్ ట్రిబ్యునల్ నుంచి వచ్చినటువంటి అప్డేట్. సో మీరు కూడా చెక్ చేసుకోవచ్చు. అండ్ అదేవిధంగా ఇంకో కేసు వచ్చేసి మనకు 1943 కదా. సో 1943/2022. సో ఇది కూడా మనకు సందీప్ కుమార్ వర్సెస్ రైల్వే. దిస్ ఈస్ ద కేస్ నెంబర్, ఓకేనా. సో ఈ యొక్క డేటా కూడా మనకు ఈరోజు నైట్ కల్లా కానీ లేకపోతే రేపు మార్నింగ్ కల్లా అప్డేట్ అయిపోతుంది. కోర్టు హియరింగ్ అయిపోయిన తర్వాత నేను మీకు అప్డేట్స్ అనేవి అందించడం జరుగుతుంది, ఓకేనా. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో, మనకు వచ్చినటువంటి లేటెస్ట్ అప్డేట్ ఇది. ఈ యొక్క వీడియోని అందరూ కూడా షేర్ చేయండి. సో రివైజ్ రిజల్ట్స్ వస్తాయా రావా అంటే రైల్వే తన యొక్క వర్క్ అయితే చేసుకుంటూ వెళ్ళిపోతూనే ఉంది. ఒకవేళ ఏప్రిల్ ఫస్ట్ వీక్ అన్నట్లుగానే మనకు రేపు కానీ ఎల్లుండి కానీ అప్డేట్ వచ్చింది అనుకోండి, ప్రీపోన్ చేసుకుని కోర్టు కేసు ఉంది కాబట్టి దెన్ వీఆర్ ఇన్ ద సేఫ్ జోన్. లేదు అంటే మనకు రైల్వే కనుక ఇంకా డిలే చేస్తే మాత్రం కోర్టు నుంచి స్టే వస్తుంది కదా, అప్పుడు మళ్ళీ ఇష్యూస్ అయితే రైజ్ అయ్యే అవకాశం ఉంటుంది. సో దిస్ ఈస్ ద డేటా ఫ్రెండ్స్. అందుకే ఇన్ని రోజుల నుంచి మీకు వీడియో చేయలేదు, బికాస్ కోర్ట్ కేసు అనేది ఈ రోజే మనకు ఫైనలైజ్ అయింది కాబట్టి, ఓకేనా. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నెక్స్ట్ వీడియో మనకు డేటాతో కలుద్దాం. వీడియోని అందరూ కూడా షేర్ చేయండి. అండ్ థ్యాంక్ ఫర్ వాచింగ్.